অসংখ্য ধন্যবাদ আপনারারে। আপনারা ভিডিও বেশি বেশি করি শেয়ার করিয়া সহযোগিতা করার কারণে একজন ভদ্র মহিলার 7000 টেকার ঔষধ ফেরত দিতে পারছি। গত কয়েকদিন আগে আপনারা দেখছইন একটা ভিডিওত একজন মহিলার আয়ুর্বেদিক 7000 টেকার ঔষধ আরিছিল, আর তাইন একটা অটোত রাখিয়া গেছলা গিয়া। অউ অটোআলা যে ভাই, তানর মোবাইলও নাই, কিন্তু আপনারা ভিডিও বেশি করি শেয়ার করার কারণে এই অটোআলা ভাইর চকুত পড়ছে। তাইন অন্যান্য তানর বন্ধু বান্ধবরে কইয়া রাখছইন যে যদি কেউ এ ধরনর ভিডিও দেখো বা পোস্ট দেখো, তে আমারে জানাইও। তো তানর গেছে ছোটো মোবাইল হয়, হেরা দেখছইন, দেখিয়া তানরে এই বার্তাটা পৌঁছাইছইন। তারপরে তাইন আমারে কল করিয়া এই ঔষধটা আমার হোটেলো আনিয়া ফেরত দিছইন। আমি আজকে এই মহিলার ঔষধগুলা তানর হাজব্যান্ডর হাতে তুলিয়া দিছি। এবং আরেকটা ভিডিও আমরা করছিলাম, একজন অটো ড্রাইভার তাইন একটা ব্যাগ পাইয়া, যেটা আপনারা স্ক্রিনর মাধ্যমে দেখতে পাইতরা, আমরারে দিছলা। আর আমরা ভিডিও বানাইয়া আপনারারে বার্তা স্বরূপ কইছিলাম, কিন্তু এই ব্যাগর মালিক এখনো পাইছি না। যদি কেউ পাইয়া থাকইন, আপনারা যোগাযোগ করবা। আর আরেকটা জিনিস আপনারা খেয়াল করবা, আপনারা যখন লাইন গাড়িয়ে যাতায়াত করবা, তখন আপনার সামানগুলা যাতে আরে না, কারণ ইগুলা আরিলে পাওয়া বড় মুশকিল হয়।